ޖަނަޕްރިޔަ ރަންގަނަ ޝިލްޕީ ކާވިންގ ޕެރޭރާ ސިޔަ ބިރިޔަގެން ވެންވީމެން ޕަސު މާއްދެ އިދިރިයේ ތަމާގެ ވަތްމަން ސްތާވަރިޔަ ގެނަ ޕެހެދިލި ކިރީމަކް ކަރަލަ ތިޔެނަވާ. ކާވިންގ 2018 ޖަނަވާރި މާސެ ޔުގަދިވިޔަޓ ޕިވިސުނެ ވުރުތީން ވައިއްދިވަރިޔަކް ސަމަގިން. އެޔަ ޝަނާޔާ ނަމޫ އަތަރ މޭ ދެދެނަ ޔޯޖަނާވަކިން މުނަގެހިލަ ޕަސޫ ވަސަރު ދެކަކް ކާލެއަކް ތިއްސެ ޕްރޭމް ސަމަންތާވައެކިން ޕަސު ވިވާހޫ ބަވަ ޕަވަސާ ތިބުނާ. ވަސަރަ ހައެކިން ވިވާހެ ބިނދީޔައިމެން ޕަސު ރޫޕުވާހިނީ ވެޑަސަޓަހަނަގަޓ އެއްކުވެމެ ކާވިންގ ކިއުވެ މެންނަ މޭ ވަގޭ ކަތާވަކް. އައްމަ ތާއްތަގެ އާދަރެ އަހިމިވެލާ، ދެން އޮބަ ބިރިނދަގެން ވެންވެލާ. ގޮޑަކް ވެލާވަޓ ނަންގިތް އިންނެ އައިތަ ނިސާ ހުދަކަލާ ޖީވިތެއަކް އެތުލެ އާދަރެއަކް ނެއްދަ؟ ހޮޔަމިން އިންނަވަދަ؟ އެކަކް މަމަ މޭކަޓ ހަރި އާދަރެއި، އެކަކް މަމަ މަޓަ އާދަރޭ ކަރަންނަ ފަޓަން އަރަން. ކާވަވަތް މަޓަ ބަލެން ލަඟަ ތިޔާގަންނަ ބެހެ. މަމަ އެކްތަރާ ދަވަސަކަ ކިއުވެ، އަޕި އާދަރޭ ކަރަންނެ އަޕިޓަ އާދަރޭ ކަރަނަ މިނިއްސުންޓަ ނެމެއި. އަޕިވަ ގަނަން ގަންނެވަތް ނެތި އަޕިޓަ ވަޓިނާކަމަކް ދެންނެ ނެތި މިނިއްސު ޕައްސެ ތަމައި އަޕި ހެމަދާމަ ގިހިއްލަ އާދަރެން ޕަރާދަ ވެލާ ތިޔެންނެ. އަޕިޓަ އާދަރޭ ކަރަނަ މަނުއްސެޔަކުޓަ އަޕި އާދަރޭ ކަރާނަ މޭ ލޯކެ ހަރިމަ ސުންދަރައި. އޭކަ ނިސާ އާދަރޭ ކިޔަނަ އަކުރު ހަތަރަޓަމަ ކަވަދާވަތް ވައިރަ ކަރަންނެ. މަމަ ކާޓަވަތް ކިޔަންނެ ނެ އާދަރޭ ކަރަންނަ އެޕާ ކިޔަލާ. މަޓަ ވެރަދުނާ ކިޔަލަ ތަވަ ކެނެކްޓަ ވަރަދިންނެ ނެހެ. އެޔަޓަ އައްލަގެނަ އިންނަ ޕުޅުވަން. އޭކަ ނިސާ މަމަ ތާމަތް މޭ ތަނިކަމަޓަ އާދަރެއި. މަމަ ދެން ތަނިކަމަޓަ އެއްބެހި ވެލާ ތިޔެންނެ. ހެބެއި އޭކަ އެތުލެ މަމަ މާވަ ހޮޔެނަވާ. މަމަ ވިނދިނަވާ. މަމަ މަޓަ އާދަރޭ ކަރަންނަ ޕަޓަން އަރަން ތިޔެނަވާ. އަޕި ކޮއްޗަރަ މިނިއްސުންޓަ އާދަރޭ ކަރަތް ސަމަހަރަ މިނިއްސުންޓަ އޭ އާދަރޭ ދެނެންނެ ނެ. އޭކަޓަ ހޭތުވަ އޭގޮއްލޮ އާދަރޭ ހޮޔަންނެ ސަމާޖެ އެތުލެ. ސަމާޖެޓަ އޯނަ ވިދިހަޓަ އޭގޮއްލޮ އާދަރޭ ކަރަންނެ. ގެދަރަ އިންނަ މަނުއްސެޔަޓަ އޯނަ ވިދިހަޓަ ނެމެއި އާދަރޭ ކަރަންނެ. ސަމަހަރަ ވިޓަ މަގެތް އަޑުޕާޑު ތިޔެން ނެތި. ސަމަހަރަ އާދަރަ ކަތަންދަރަ އެތުލެ. ސަމަހަރަ ވިޓަ މަގޭ އާދަރޭ ވަދެއަކް ވެލާ އެތި ސަމަހަރަ ތެންވެލަ. މަގޭ ޖީވިތަ ކާލޭ ޕުރާވަޓަމަ މަމަ މާސަ ދެކަ ތުނަކަޓަ ކަލިން މޭ ވެނަކަމްމަ މަން ހެއްވެ އާދަރޭ ވިތަރަމައި. މުކުތްނު ބަލާ ޕުރުއްދު ވެއްޗަ ކެނެކް ނެމެއި މަގޭ ޖީވިތޭ. މަމަ ދެން ތަނިކަމަޓަ ހަރި އާދަރެއި. މަމަ ހަރިމަ ސަންތޯސެން ތަނިކަމަ އެތުލެ. ގެވަލް ދޮރުވަލް އަސްޕަސް ކަރަގެނަ، ޕޭމަ ޓިކަކް އުޔާގެނަ، ސުރުތަލޭޓަ އެތިކަރަނަ ސަތެއް އިންނަވާ. އެ ސަތެއް ހަރި ބަލާގެނަ، މަގޭ ޖީވިތޭ މަން ހަރި ސަތުޓިން ގެވެނަވާ.